ప్రోగ్రామ్స్ అండ్ ఆప్షన్స్ దాంట్లోనే ఉంటాయి. ప్రతి ఒక్కటి ఫిల్ చేసుకుంటూ కూర్చోవాలి, మనం ఎలా సెలెక్ట్ చేసుకోవాలి ఏంటి అని ప్రతి ఒక్కటి మీకు చెప్తాను. ఓకేనా సార్? ఇది ప్రోగ్రామ్ బటన్. స్టార్టింగ్ ప్రీ వాష్. వాష్ కు ముందు జరిగేదని మనం ప్రీ వాష్ అంటాం. యాక్చువల్లీ ఏంటంటే సార్ మనకి ఇప్పుడు సపోజ్ బట్టల్ని కంపేర్ చేద్దాం. వాష్ కు ముందు జరగడం అంటే నానబెట్టడం, ప్రీ వాష్ అంటాం. ఇప్పుడు దీంట్లో అంతగా యూస్ అయ్యే ప్రీ వాష్ ప్రోగ్రామ్ ఏం జరుగుతుంది, మీరు ఒకవేళ ఏమన్నా బౌల్లో స్నాక్స్ లాంటివి తిన్నా, సపోజ్ దాంట్లో అంతగా జిట్ అంటని ఉంటాయి కదా దానికి తినేది, అవి ఉన్నప్పుడు మాత్రమే వాడే ప్రోగ్రామ్ ప్రీ వాష్. తర్వాత క్విక్ 30 and 40. క్విక్ అంటే దానికి స్పీడ్గా జరగడం. ఇది కూడా ఇంక్లూడింగ్ ఇన్ టిఫిన్ బౌల్స్. టిఫిన్ మనం సపోజ్ ఉప్మా అవ్వచ్చు, ఏదైనా దీంట్లో స్క్రబ్ చేసి మాత్రమే పెట్టాలి. స్క్రబ్ చేయకుండా పెడితే మాత్రం ఆ జిడ్డు అయితే వదిలేసి, ఎందుకంటే దీంట్లో ఎటువంటి చేతులు ఉండవు. జస్ట్ మన వాటర్ ఉన్న ప్రెషర్కి, యాక్చువల్లీ మనకున్న ప్రెషర్కి ఇంకా గట్టిగా కొడుతుంది, దాంట్లో ఇష్యూ ఏమీ లేదు. ఏంటంటే ఖచ్చితంగా స్క్రబ్ చేసే పెట్టాలి. స్క్రబ్ చేసి పెడితేనే అది ఫిల్గా అవుతుంది, ఇన్ఫిల్డ్గా క్లీన్ అవుతుంది, ఎయిర్ బ్రేక్ అనేది గట్టిగా ఓపెన్ అవుతుంది. క్విక్ 30 and 40. టిఫిన్ ప్లేట్లు కానీ మీరు ఒక టిఫిన్ చేసి ఒక 5 నిమిషాలు 10 నిమిషాలు క్లీన్ చేసుకునే బౌల్స్ కోసం మాత్రమే క్విక్ 30 and 40. తర్వాత ఎకో 50 degrees Celsius. ఇది 2 గంటల 51 నిమిషాల ప్రోగ్రామ్స్. ఇక్కడ దీంట్లో ఎక్కువ అంటే ఎక్కువగా నాకు కావాలి అంటే దీంట్లో ఏముంటాయి, మాక్సిమం బిర్యానీ ఐటమ్స్ అవ్వచ్చు, చికెన్ ఐటమ్ అవ్వచ్చు, ఏదైనా అవ్వచ్చు, దీంట్లో వేసుకోవచ్చు. ఎక్కువ 50 and 60 degrees దీంట్లో వేస్తే దాంట్లో ఉన్న వాటర్ ప్రెషర్కి అండ్ టైంకి దాంట్లో ఉన్న చెత్త అంతా రిలీజ్ అయిపోయి డ్రైన్ అవుట్ అవుతుంది. ఎకో ఈ ప్రోగ్రామ్ యాక్చువల్గా మీరు ఆన్ చేసిన వెంటనే ఉండే ఏకైక ప్రోగ్రామ్ ఎకో. తర్వాత సూపర్ 50 and 60 degrees Celsius. సూపర్ గా జరగాలి. ఇంక్లూడింగ్ ఇది ఏంటంటే బిర్యానీ ఐటమ్ ఎక్కువగా 2 రోజులు మీరు 3 రోజులు దాంట్లో ఊర్లో లేకుండా నానబెట్టి ఉంటాయి చూసారా, ఆ సూపర్ 50 degrees Celsius దగ్గరగా మనం చేయి పెడితే కాలు ఎంత టెంపరేచర్లో అది వాష్ అవుతుంది. అందువల్ల దాంట్లో జిడ్డనంత పోతుంది, మరకలు అనేవి పోవడానికి సూపర్ 50 degrees Celsius వాడేసుకుంటాం. తర్వాత వచ్చేసారి డైలీ 60 degrees Celsius. మీరు డైలీ ఎక్కువగా వాష్ చేస్తున్నారు, డైలీ ఎక్కువగా చికెన్ అవి తింటున్నారు అంటే డైలీ 60 degrees లో పెట్టేసుకోవచ్చు. ఎక్కువగా డైలీ 60 degrees లో నేను పెట్టుకోవాలి అనుకుంటే దానికంటూ సపరేట్ ప్రోగ్రామ్ డైలీ 60 degrees Celsius. తర్వాత ఆటో డెలికేట్ 30 and 50. డెలికేట్ ఐటమ్స్ మీకు ఐడియా ఉంటుంది, బౌల్స్ ఎక్కువగా మన చెయ్యి పట్టుకుంటే పింగారీ ఐటమ్ అండ్ కప్స్, ఆ కప్స్ ప్రోగ్రామ్స్ మాత్రమే ఆటో డెలికేట్ 60 and 40 degrees. తర్వాత ఆటో నార్మల్, మీరు డైలీ తిని భోజనం ఉంటాయి కదా, కర్రీ చేసుకున్నాను నార్మల్ గా మనం వాడే ఇంట్లో ఏముంటాయి, మాక్సిమం ఒక 4 ప్లేట్లు అనుకున్నాం, ఒక అన్నం వండుకునేది అనుకోవచ్చు, దేంట్లో ఉపయోగపడేది. తర్వాత వచ్చి ఆటో ఇన్సెంటివ్ 60 and 60. ఎక్కువగా ఈ ఓవెన్ ఎక్కువగా వాడుతున్నాను డైలీ. సపోజ్ మీరు డైలీ ఏం వాడుతారు సార్, జస్ట్ ఇమాజిన్ ఇట్. డైలీ ఎక్కువగా ఏం వాడతారు, కప్లో వచ్చు టీ తాగడానికి, తర్వాత భోజనం చేయడానికి ప్లేట్లు. ఇది డైలీ యూజ్ చేసుకుంటున్నాం కాబట్టి ఎక్కువగా క్రిమినల్ లేకుండా ఇన్సెంటివ్ గా, నాకు కొంచెం ఇన్సెంటివ్ గా ఉండాలి అనుకునే దానికి మాత్రమే ఈ ఆటో ఇన్సెంటివ్ ప్రోగ్రామ్ అనేది. 60 దీని టెంపరేచర్ కూడా దగ్గర 60 నుంచి 70 వెళ్ళిపోతుంది సార్. ఆ టెంపరేచర్ కి ఉన్న క్రిములు అవ్వచ్చు, బ్యాక్టీరియా అవ్వచ్చు, ఆ టెంపరేచర్ వెళ్ళిపోతుంది. నాకు కరెంట్ పోయింది మధ్యలో, మళ్ళీ స్టార్టింగ్ నుంచి ఏమైనా అవుతుంది. స్విచ్ ఆఫ్ చేస్తే మాత్రం, స్విచ్ ఆఫ్ చేస్తే అవ్వదు. మీరు స్విచ్ ఆన్ చేసి అలా వదిలేస్తే కరెంట్ రాగానే, అయినా కరెంట్ పోతే మీరు ఆఫ్ చేసేంత అవసరం లేదు, స్టెప్లే రాలేదు మనకి, దానికి పెద్దగా ఇష్యూ పెట్టుకోవడానికి కూడా అంటే స్టెబిలైజర్ ఉంటే ఉంది కాబట్టి ఆటోమేటిక్ గా అది మీరు ఆన్ చేసినప్పుడే ఆటోమేటిక్ వెళ్ళిపోతుంది. ఓకే, మీరు ఎక్కడ మర్చిపోయినా అక్కడికి ఉంటారు, మీరు పెట్టి వెళ్ళిపోయినా మనం మీరు ట్రై చేసి చేస్తారు. ఇది ఈ ప్రోగ్రామ్ సార్. ఇప్పుడు మీకు ఈ ప్రోగ్రామ్ అర్థమైంది కదా సార్. దీంట్లో వాష్ జరిగేటప్పుడు వాష్ కనబడుతుంది, రిన్స్ జరిగేటప్పుడు రిన్స్ దగ్గర లైట్ వెలుగుతుంది, డ్రై అయ్యేటప్పుడు డ్రై అవుతుంది, ఎండ్ అయిన తర్వాత ఎండ్ లైట్ వెలిగేస్తుంది. అక్కడ వరకు మీకు ఓకేనా సార్. ఇది స్టార్ట్ బటన్.
తర్వాత ఇందులో ఏంటి సార్, ఇందులో మనకు ఒక ఉన్నాయి చూడండి ఎక్స్ట్రా. ఓకే, మీరు డైలీ వాడే ఐటెం కాకుండా వేరే పెద్ద బొమ్మలు తీసారనుకో దాన్ని ఎక్స్ట్రా ఎక్స్ట్రా ఇంకొంచెం కరగాలి, ఇంకొంచెం వాష్ కావాలి ఎక్స్ట్రా. ఇవి రెండు చూసారా, ఎక్స్ట్రా హైజీన్. సారీ, ఇది చూడండి, ఇది ఎక్స్ట్రా హైజీన్ అంటే ఎక్స్ట్రా హైజీన్ గా వాష్ కావాలి, ఇంకా టెంపరేచర్ పెరగాలి, 60 degrees కాస్త 90కి హైజీన్. అంతగా అవసరమే లేదు, దాంట్లో మన ఆప్షన్ మనకు సరిపోతుంది, మన ఆప్షన్ సెలెక్ట్ చేయడం అనేది లేదు. తర్వాత వచ్చి సార్ ఇందులో మీకు ఇది చూడండి ఒకసారి, హాఫ్ లోడ్. సపోజ్ మీరు దీంట్లో పెట్టడానికి సామాను దీంట్లో లేవు, ఇది ఒక్కటే తిరగాలి అనుకుంటే దీన్ని ప్రెస్ చేసుకోవచ్చు. ఓకే, హాఫ్ లోడ్ పైది ఒకటే ఆన్ అవుతుంది, లేదా కిందది పెట్టుకోవచ్చు. దీన్ని ప్రెస్ చేసుకుంటే కిందది ఒకటి తిరిగితే చాలు. నాకు ఇది టోటల్ ఫ్రెష్ సార్. దీన్ని తీసి కొంచెం స్మెల్ బాగుంటుంది, ఐఎంపీ ప్రోడక్ట్. దీన్ని ఇక్కడ తగిలిచేస్తే చాలు. దీన్ని తీసేసి యాక్సెప్టెడ్ మీరు వేసుకునేటప్పుడు దీన్ని తీసి తగిలించేదానికి ఎట్లా ఓడలు పెట్టుకున్నట్టు ఇంట్లో బాత్రూంలో పెట్టుకుంటాను అలాగే ఇక్కడ తగిలిచేసి పెట్టి సరిపోతుంది. ఎక్కడ పెట్టాలి, ఇక్కడ పెట్టాలి. ఇందులో ఉంటుంది. ఆ టాబ్లెట్ ఎప్పుడు వాడతామంటే బిర్యానీ ఐటమ్ ఉన్నప్పుడు మాత్రమే వాడాలి, లేకపోతే అవసరమే లేదు. దీంట్లో ఉన్న రింగ్ సైడ్ సాల్ట్ కొట్టి పడేస్తాం, దాంతో యూస్ అప్పుడే అవుతుంది, అంత కొంచెం అవుతుంది. ఇప్పుడు 6 నెలల వరకు మేము ఏం మార్చాలి, ఎక్కడున్నా సాల్ట్ అయిపోతే సాల్ట్ సింబల్ చూపిస్తుంది, రింగ్ సైడ్ అయిపోతే దీనికి సింబల్ చూపిస్తుంది, అక్కడ మీకు లైట్ బ్లింక్ అవుతూ ఉంటుంది. అది అయిపోయిన వెంటనే మీ దగ్గర నుంచి ఫిల్ చేసుకుంటే సరిపోతుంది. అయిపోతే మాకు ఈసారి ఈ టాబ్లెట్ అవసరం లేదు, ఎక్కువగా బౌల్స్ లేవు, టాబ్లెట్ అవసరం లేదు అన్నప్పుడు ఈ డిటర్జెంట్ ని వాటి మీద చల్లేస్తే ఆ హాట్ వాటర్ ఇది ఫిల్ అయిపోతుంది. ఇవి ఐఎఫ్బి యాక్సెసరీస్ అండ్ ఎసెన్షియల్స్ మీరు వాడాల్సిన ఏకైక వేరేది వాడటానికి మాత్రం లేదు. దేని వల్ల ఏమైనా ప్రాబ్లం వచ్చినా టర్మ్స్ ఆఫ్ కండిషన్స్ లో ఎటువంటి వారంటీ కంపెనీ ఒకటి ఏంటంటే ఇది 2 years ఆఫ్ వారంటీ. ఏ ప్రాబ్లం వచ్చినా కంపెనీ వాడే మీ దగ్గర వచ్చి ఫ్రీ సర్వీస్ చేస్తాడు ఆన్ సైట్.